కొమరం భీం ఆసిఫాబాద్ డిస్ట్రిక్ట్ నవాజ్ అలీ స్టాఫ్ రిపోర్టర్. చదివింది 7వ తరగతి. బైక్ మెకానిక్ షాప్ కానీ చదువు తక్కువైన మెదడుకు పదును పెట్టాడు. కొత్త ఆలోచనలతో అద్భుతం చేశాడు. పాత బైక్తో కలుపు తీసే యంత్రాన్ని తయారు చేశాడు. కొమరం భీం ఆసిఫాబాద్ జిల్లా కాగజ్ నగర్ మండలం వంజిరి గ్రామానికి చెందిన సయ్యద్ సమీర్ అద్భుతం చేశాడని చెప్పవచ్చు. సమీర్ ఒక బైక్ మెకానిక్. ఆయన చదివింది 7వ తరగతి. వంజిరి గ్రామం పల్లెటూరు కావడంతో ఊరిలో అందరితో కలిసిమెలిసి ఉంటాడు. తండ్రికి సొంతంగా భూమి లేకపోవడంతో 4 ఎకరాల చేను కౌలుకు తీసుకుని పత్తి పంట సాగు చేస్తున్నాడు. కౌలుకు తీసుకున్న భూమిలో కూలీలకు అధిక రేట్లు, దానికి తోడు కూలీలు దొరకని పరిస్థితి, చాలా రకాల ఇబ్బందులు ఎదురయ్యాయి. వీరు కౌలుకు తీసుకున్న పత్తి చేనులో కూలీలు దొరక్క కూలీ రేటు ఎక్కువై వ్యవసాయంలో లాభాలు రాని పరిస్థితి. అప్పుడే సమీర్కు కలుపు తీసేందుకు ఏదైనా యంత్రం తయారు చేయాలని సంకల్పం వచ్చింది. అంతే ఆలోచనకు రూపం ఇచ్చాడు. బైక్ మెకానిక్ కావడంతో అదే రూట్లో యంత్రం తయారు చేయాలని నిశ్చయించుకున్నాడు. టీవీఎస్ MX 100ను స్క్రాప్ కింద 1500కు కొనుగోలు చేశాడు. 2 ఆటో రిక్షాలు, వీల్ డెస్క్లు, 2 ఇనుప చక్రాలు, ఫాస్ట్ పలుగుతో వెల్డింగ్ ఆల్టరేషన్ చేసి కొత్తగా కలుపు తీసే యంత్రాన్ని రూపొందించాడు. పల్లెటూరులో ఉంటూ కౌలు వ్యవసాయం చేసుకుంటూ బైక్ మెకానిక్గా ఉండి కాస్తంత చదువుకొని ఇలా తనకు వచ్చిన పరిజ్ఞానంతో తక్కువ ఖర్చుతో ఇలా యంత్రాన్ని తయారు చేసిన సమీర్ లాంటి యువకులను అందరూ మెచ్చుకుంటున్నారు. అతనికి ఇంకా ప్రోత్సాహం అందిస్తే మరింతకు ముందు వెళ్తారని నిపుణులు అంటున్నారు. आज उर्दू में आप